ใจ๋ เปื้อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เปื้อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ และวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีวิทยุแห่งนี้ เวลาทุ่ม 5 นาทีเถิง 2 ทุ่มโดยประมาณ รายก๋านเสียงธรรมก่อนหลับต๋า ก็ปิ๊กมาปบกับบรรดาญาติโยม เวลาทุ่ม 20 นาทีเถิง 2 ทุ่มโดยประมาณ ก็เป๋นรายก๋านของสถานีวิทยุคลื่น 96 ซึ่งลิงก์สัญญาณพร้อมๆ กั๋น ญาติโยมก็ฟังกั๋นไปเป๋นลำดับลำดาเน่อ แล้วบ่ไปตางใดตางนึ่งก็ฟังน้ำฟังธรรมอยู่ตางบ้าน เป๋นอาหารใจ๋กับทุกคนทุกวันเนาะ คลื่น 96 นี่เว้นวันศุกร์ เว้นวันเสาร์วันอาทิตย์ คลื่น 104 นี่เว้นวันศุกร์เนาะ ทุ่มเถิง 2 ทุ่มโดยประมาณนี่แหละ อยู่ตางบ้านอาจฟังด้านใดสถานีใดชัดเจนก็ปากั๋นฟังสถานีนั้นเป๋นระยะระยะไปเน่อ เมื่อพร้อมแล้วก็จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ซึ่งเป๋นอาจ๋ารย์สั่งสอนอบรมบ่มเพาะ หื้อเฮาต้านตังหลายทุกคนทุกท่าน นำไปเป๋นประทีปธรรมในก๋านดำเนินชีวิต บ่หื้อผิดเพี้ยน บ่หื้อผิดพลาด บ่หื้อคลาดเคลื่อนจากความเป๋นจริง เป๋นลำดับไป ตั้งอกตั้งใจ๋ฟังกั๋นไป กล่าวได้ก็กล่าว ว่าได้ก็ว่า ไปเรื่อยๆ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย พร้อมแล้วก็ตั้งอกตั้งใจ๋ ตั้งเจตนา ปรารภหื้อเฮาต้านตังหลาย เข้าใจ๋ในหลักธรรมเหล่านี้ ซึ่งเป๋นประทีปธรรมนำชีวิตเฮาต้านตังหลาย เป๋นลำดับไป ตั้งอกตั้งใจ๋ อยู่เป๋นประจ๋ำ ทุกคนทุกท่านมีสัจธรรมความจริงอยู่ในจิตอยู่ในใจ๋เฮาเป๋นประจ๋ำเน่อ โย สันนิสินโน วะระโพธิมูเล มะรัง สะเสนัง มะหันติง วิจโย สัมโพธิมักขัญจิง วะ อนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อริยปัตโต จะนะนัง โมกขัปปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร นิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะละปะหิโน กุเณหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเทสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมามิ กัมมะฐานัง นิพพานาธิกามุปายัง นะมามิ กัมมะฐานะทายะกาจาริยัง นิพพานะมะกุเทสะกัง อัจจะโย โน ภันเต อัจจะกะมะ ยะถาพะเล ยะถามูฬเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังคะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิ วา ยะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะทัง วา อะกะระวัง วา อะกะสิมะ ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิระตะนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ ขะมันตุ อาญาติง สังวะระยามะ อาญาติง สังวะริสสามะ นะ ปุเณวัง กะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ระเหปูจายะโต พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะธิกันเต ติเณ โสกะปะริเทเว เต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกา ปุญญะสังขะตุง อิเม ตามะปิเกนะจิ อิมินา อะคิตุปา ปุปปะราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะ มหาเสวานุปัสสะโต มหาเสยาวานุปัชชะโต พุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมา มหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตตะนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน นะโมเม สัพพะพุทธานัง ตวติงสะวะระลักขะโณ ตัณหังคะโร มหาวีโร เมธังคะโร มหายะโส สะระณังคะโร โลกะหิโต ทิปังคะโร จุตินทะโร โกณฑัญโญ จะนะปะโมกโข มังคะโล ปุริสาสะโภ สุมาโณ สุมาโณ ธีโร เรวะโต รัตถิวัฑฒะโน โสภิโต กุณะสัมปันโน อะโนมัตตะสี จะนุตตะโม ปะทุโมโร กัปปะโจโต นะระโต วะระสะระถิ ปะทุมุตตะโร สัตถะสะโร สุเมโธ อะคะปุคคะโล สุจาโต สัพพะโรคะโก ปิยะทัสสี นะราสะโภ อัตถะทัสสี กะรุณิโก ธัมมะทัสสี ธัมโมนุโท สิทธัตโถ อะสะโม โลเกทิโส จะ วะทะทัง วะโร ปุสโส จะ ปะวะโร พุทโธ วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถา เวสสะภู สุขะทายะโก กะกุสันโธ สัตถะวะโห โกนะกะมะโน ระณัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อัตถะวิสสะติ สังคะตา อิเม พุทธา มหิทธิกา กะรุณากุณาสัมปันนา สัพพะโลกาภิปูจิตวา เอเต ทัสสะ ปะระ พุทธา อุตตะมา อะคะปุคคะลา เตปิสังฆคุณา สุปิติเย อมตังปะตัง เอเต พุทธา อตีตา จะ มังคะลา โหนติ สัพพะทา อัตถะวิสสะติ เม พุทเธ อหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา ปะเรนะ จะ เตปิ โน อนุรักขันตุ อาโรคะเยนะ สุเขนะ จะ อัตถะวิสสะติ เม พุทเธ โย นะโร สะระณัง คะโต กัปปานิ สัตตะสะหัสสานิ ทุคคะติง โส นะ คัจฉันติ อัตถะวิสสะติ พุทธะปะริตตัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโป สะกุณัสสะ สัตโต ปาปะกะโหตุ สุปิณัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโป สะกุณัสสะ สัตโต ปาปะกะโหตุ สุปิณัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโป สะกุณัสสะ สัตโต ปาปะกะโหตุ สุปิณัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวา ทานะบารมีสัมปันโน ทานะอุปบารมีสัมปันโน ทานะปรมัตถบารมีสัมปันโน มหาชยะปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา สีละบารมีสัมปันโน สีละอุปบารมีสัมปันโน สีละปรมัตถบารมีสัมปันโน มหาชยะปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา เนกขัมมะบารมีสัมปันโน เนกขัมมะอุปบารมีสัมปันโน เนกขัมมะปรมัตถบารมีสัมปันโน มหาชยะปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา ปัญญาบารมีสัมปันโน ปัญญาอุปบารมีสัมปันโน ปัญญาปรมัตถบารมีสัมปันโน มหาชยะปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา วิริยะบารมีสัมปันโน วิริยะอุปบารมีสัมปันโน วิริยะปรมัตถบารมีสัมปันโน มหาชยะปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา ขันติบารมีสัมปันโน ขันติอุปบารมีสัมปันโน ขันติปรมัตถบารมีสัมปันโน มหาชยะปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา สัจจะบารมีสัมปันโน สัจจะอุปบารมีสัมปันโน สัจจะปรมัตถบารมีสัมปันโน มหาชยะปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา อธิฏฐานะบารมีสัมปันโน อธิฏฐานะอุปบารมีสัมปันโน อ อธิฏฐานะปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเม นาโถ วัตโส ธัมมการยาณเท วิปัสสนาคโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา เมตตาบารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเม นาโถ วัตโส ธัมมการยาณเท วิปัสสนาคโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเม นาโถ วัตโส ธัมมการยาณเท วิปัสสนาคโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเม นาโถ วัตโส ธัมมการยาณเท วิปัสสนาคโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา พุทโธ อนันตาธิกุณโณ วัตโส ภะคะวา อิติปิ อะหังสุขิโตโหมิ อะหังอะเวโรโหมิ อะหังอะพยาปัจโจโหมิ อะหังอะนีโฆโหมิ อะหังสุขีอัตตานังปะริหารามิ ตัสสะสุทิสสา สัพเพสัตตา อะเวราโหนตุ อะพยาปัจจาโหนตุ อะนีฆาโหนตุ สุขีอัตตานังปะริหารันตุ ข้าพเจ้าขอแผ่เมตตาไปโดยรอบสุดขอบจักรวาล อนันตจักรวาลแปดทิศ รอบตัวข้าพเจ้าเก้าทิศ ภควพรหม 10 ทิศ โลกันตนรก ข้าพเจ้าขอตั้งจิตอธิษฐาน อุทิศส่วนบุญกุศลนี้แผ่ไปให้ไพศาล เถิงพ่อแม่และครูบาอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยร่วมกิจการงานเพื่อพระพุทธศาสนาทั้งหลาย จงมีส่วนได้ในบุญกุศลผลของข้าพเจ้า ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาละ ญาติโยมสาธุชนคนดี ได้มีโอกาสเปิดวิทยุฮับฟังรายการเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน วิทยุลูกทุ่งเชียงใหม่ วิทยุท้องถิ่นจังหวัดเชียงใหม่ FM 96 ควบคุมดูแลรายการของศูนย์เผยแผ่ธรรม FM 96 อาคารสุเทพสุพรหมคุรุประชา วัด ควบคุมดูแลของมูลนิธิวัดพระบรมธาตุเจ้าดอยสุเทพ หมายมีพ่อครูวัลลภ นามวงศ์พรหม เป็นต้นเป็นประธาน รายการเสียงธรรมก่อนหลับต๋า ดำเนินรายการโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน ค่ำคืนนี้ก็จะได้น้อมนำเอาเรื่องของความหลงเนาะ ความหลงมาอู้เอิ้นเจริญปอน บรรดาญาติโยมได้ฟัง เรื่องนี้มาในพระไตรปิฎก ดิกนิบาต อังคุตตรนิกาย ว่า มูลโห โข พราหมโณ โมเหนะ อภิภูโต ปริยาทินนจิตโต ดังนี้ เป๋นความภาษาไทยว่า ดูก่อนพราหมณ์ คนตี้หลงงมงาย ถูกความหลงครอบงำ มีจิตแปรปรวน ย่อมกึ๊ดเพื่อก๋านเบียดเบียนตนเองพ่อง คนอื่นพ่อง ย่อมกึ๊ดเพื่อก๋านเบียดเบียนทั้งตนเองทั้งคนอื่น เขาย่อมได้รับทุกข์โทมนัสตางใจ๋ ถ้าจะละความงมงายได้แล้ว ย่อมบ่กึ๊ดเพื่อก๋านเบียดเบียนตนเอง ย่อมบ่กึ๊ดเพื่อก๋านเบียดเบียนคนอื่น ย่อมบ่กึ๊ดเพื่อก๋านเบียดเบียนตั๋วเก่าและคนอื่นเลย เขาย่อมไม่ได้รับความทุกข์โทมนัสตางใจ๋ โมหะความหลงในทางพระพุทธศาสนา หรือในพุทธพจน์นี้ ถือเอาแต่ใจ๋ความอาจจะย่อได้สามอย่าง นึ่ง หลงในตั๋วเก่าหรือหลงตน หลงตนก็คือความสำคัญตนเองผิดจากความเป็นจริง หมายความว่าตนมีความเป็นอยู่อย่างนึ่ง แต่เข้าใจ๋ตนเองเป๋นแถมอย่างนึ่ง ซึ่งบ่ตรงกับข้อเท็จจริง อันนี้ย่อมเป๋นเหตุเพราะกิเลส คือความทะนงตนว่าเป๋นผู้ประเสริฐเลิศลอยเหนือคนอื่น แต่ต่อแต่นั้นความรังเกียจเหยียดหยาม ดูถูกดูหมิ่นคนอื่นก็เกิดแทรกขึ้นมาในใจ๋ ทำหื้อเกิดอาก๋านลืมตนเอง บางเตื้อตนเป๋นลูกก็ตี๋ตนเสมอป้อเสมอแม่ เป๋นศิษย์ก็ตี๋ตนเสมออาจ๋ารย์ เป๋นคนรับใช้ก็ตี๋ตนเสมอเจ้านาย เป๋นเจ้านายก็เข้าใจ๋ว่าตนเป๋นเจ้าจีวิตของเขา ความหลงในตนมีนักเต้าใด ก็ทำหื้อเกิดความเดือดร้อนฮ้อนใจ๋นักเต้านั้น เป๋นเหตุหื้อผ่อหันคุณค่าของคนอื่นน้อยลงทันที พร้อมกั๋นนั้นผู้หันแก่ตั๋วจักแสดงความหันแก่ตั๋วนั้นหื้อปรากฏโดยเอาก๋านเอารัด เอาเปรียบข่มขู่รุกรานคนอื่น ทั้งทางตรงและทางอ้อม กอบโกยผลประโยชน์หื้อแก่ตนเอง เต้าตี้โอกาสจะอำนวย โดยบ่คำนึงถึงความถูกผิดชั่วดีแต่ประการใด ฮ้องต๋ามกำโบราณว่า สนุกในบาปหรือจมปลักอยู่กับความชั่ว เกิดอวิชชา ความโง่เขลาปิดบังดวงปัญญาไว้ ถึงความชั่วก็บ่ฮู้สึกว่าตนทำความชั่ว กลับมีความหันวิปริตเข้าข้างตั๋วว่า จักเป๋นไร มีบาปกรรมตี้ไหน จักมาลงโต้ษเฮาได้ สำคัญผิดกึ๊ดว่าตนเป๋นบาป มุตตะ หลุดป๊นแล้วจากบาปกรรม คนหลงในตนย่อมสำคัญตนเองผิดจากความเป๋นจริง และประพฤติความชั่วเพื่อประโยชน์ของตน ดังตี้ด้วยอาก๋านอย่างนี้ สอง หลงในบุคคลอื่น คือเกิดความเข้าใจ๋ผิดในตั๋วบุคคลอื่นหรือสิ่งอื่นตี้มีส่วนเกี่ยวพันกับตั๋วเก่า ว่าผู้นั้นเป๋นป้อเป๋นแม่ของเฮา ผู้นั้นเป๋นบุตรเป๋นภรรยาสามีของเฮา เป๋นมิตรแก้วสหายคำของเฮา สิ่งนั้นเป๋นทรัพย์สินของเฮา และจะต้องเป๋นของเฮาเช่นนั้นชั่วนิรันดร พอคนอื่นสิ่งอื่นเหล่านั้นมีอันต้องพลัดพรากจากไป ก็แอ่วไปบ่นเพ้ออยู่ว่า ของของเฮา ของของเฮา ซึ่งอันตี้จริงบุคคลหรือสิ่งเหล่านั้นน่ะ หาได้เป๋นของเฮาจริงจังตลอดไปไม่ เฮาได้อาศัยเพียงชั่วอายุของเฮา หรือชั่วอายุของคนหรือสิ่งของเหล่านั้นเท่านั้น แล้วต่างคนก็ต่างต้องจากกั๋นไปต๋ามกฎธรรมดาของโลก บ่มีใผจะผ่อนผันกึ๊ดฝ่าฝืนกฎอันนี้ได้ ถ้าบุคคลหลงในผู้อื่นหรือสิ่งเหล่านี้มากก็เป๋นเหตุหื้อประพฤติทุจริตด้วยอำนาจอคติ ความลำเอียงทั้งทางก๋าย ทั้งทางวาจ๋า ทั้งทางใจ๋ เข้าข้างบุคคลตี้ตนฮัก โดยบ่คำนึงเถิงเหตุผลใดๆ ทั้งนี้ทั้งนั้นเรียกว่าประพฤติชั่วเพื่อบุคคลอื่น บางคนหลงในบุคคลอื่น จ๋นเป๋นเหตุหื้อตนและบุคคลอื่นพบความหายนะและความต๋ายอย่างน่าอนาถก็มี ประก๋านตี้สาม หลงในตนทั้งในบุคคลอื่น หมายความว่าเกิดความหลงสองอย่างขึ้นพร้อมๆ กั๋น คนตี้มีความหลงในต๋นหรือในบุคคลอื่นอย่างใดอย่างนึ่งเพียงอย่างเดียว ในโอกาสตี้จะถอนต๋นจากความหลงมีนัก กลับตั๋วกลับใจ๋ก็ง่าย เพราะบ่มีข้อผูกพันตางก๋ายวาจ๋าและใจ๋ แถมประก๋านนึ่ง ก๋านหลงนั้นบ่เป๋นเหตุนำความตุ๊กข์เดือดร้อนมาสู่ต๋นและบุคคลอื่นมากนัก ถ้าหลงในต๋นเพียงอย่างเดียว ถึงจะทำเหตุชั่ว ประพฤติชั่วก็เพื่อต๋นอย่างเดียว บ่ลุกลามใหญ่โต หลงในบุคคลอื่นก็เจ้นเดียวกั๋น รวมความว่าก๋านหลงแต่อย่างใดอย่างนึ่ง ผลสะท้อนย้อนเกิดจากก๋านทำบ่รุนแรง บางครั้งแม้กึ๊ดอยากจะทำชั่ว ก็อาจจะยับยั้งได้ด้วยจิตสำนึก เพราะบ่มีแฮงกระตุ้นเตือนจากบุคคลอื่น ส่วนผู้หลงใหลในต๋นและบุคคลอื่นทั้งสองฝ่าย นับว่ามีก๋ำลังแรงยิ่งนัก บางครั้งแม้บ่กึ๊ดอยากจะทำความชั่ว แต่ก็จ๋ำใจ๋ต้องทำ เพราะมีแรงกระตุ้นเตือนจากสิ่งอื่นและบุคคลอื่น ผลของก๋านกระทำมักปรากฏออกมาในรูปรุนแรง สร้างความตุ๊กข์ความเดือดร้อน มีผลกระทบกระเทือนแต่ต๋นและบุคคลอื่นมาก ฉะนั้นจึงเป๋นสิ่งตี้ท่านหวังจะยังความสุขความเจริญแก่ต๋นและคนอื่น ควรบรรเทาความหลงดังกล่าวหื้อเบาบางโดยตางเอาชนะแบบง่ายๆ ดังนี้ นึ่ง หญิงสาวอย่าหลงลมปากของชายหนุ่มมากนัก จะได้รับความเสียหายในภายหลัง ป้อแม่ญาติผู้ใหญ่ของเฮามี จะทำอะหยังทุกอย่างต้องปรึกษาท่านเสียก่อน ท่านเห็นชอบแล้วจึงค่อยทำ เพราะป้อแม่ผู้ใหญ่ท่านเกิดมาได้หันแสงอาทิตย์ แสงพระจันทร์มาก่อน ฮู้ดีฮู้ชั่วมาก่อน เจื้อผู้ใหญ่ไว้ก่อนนะเดียดี สอง เป๋นป้อจายหนุ่มก็อย่าหลงกลมายาของอิตถีสตรีหื้อมากนัก คืออย่าปล่อยหื้อความรักความหลงครอบงำ จ๋นบ่ฮู้อะหยังเป๋นอะหยัง จักเดือดร้อนภายหลัง เหมือนเรื่องรามเกียรติ์ ทศกัณฐ์ต้องต๋าย เพราะความด้วยวงศาคณาญาติของต๋นเป๋นอันมาก เพราะหลงรักนางสีดาเป๋นเหตุ ประก๋านต่อมา สามีภรรยากั๋นก็อย่าหลงกำอู้ยุยงของคนอื่นมากนัก เขาว่าผัวมึงไปตวยแหมคนนึ่ง เขาว่าแฟนอ้ายไปตวยกับแหมคนนึ่ง อย่า เพราะมีคนอยู่บ่น้อยตี้หันคนอื่นได้ดีแล้วทนอยู่บ่ได้ ชอบอิจฉาริษยา ยุยงภรรยาสามีคนอื่นหื้อเปิ้นแตกร้าว แตกแยก หรือเกิดก๋านทะเลาะวิวาทกั๋น เป๋นราษฎรก็อย่าตื่นข่าว หลงเจื้อเรื่องอกุศลตี้บุคคลบางคนยุยง หวังจะหื้อแตกร้าวกั๋น โดยกึ๊ดจะกอบโกยผลประโยชน์หื้อกับต๋นในภายหลัง ถ้าเฮาหลงเจื้ออาจเดือดร้อนก็ได้ ประก๋านต่อมา อุบาสกอุบาสิกาก็อย่าเจื้อง่าย ในเมื่อได้ฟังข่าวก๋านยกย่องติเตียน ย่ำยีพระพุทธพระธรรมพระสงฆ์ ตรงนั้นตรงนี้ วัดนั้นวัดนี้ สำนักสงฆ์ตี้หั้นตี้นี่ ก็พิจารณาโดยใจ๊ปัญญา ต้องฟังหูไว้หู ดูหื้อดีเสียก่อนว่าเขาติเพื่อก่อหรือว่าติเพื่อทำลาย ติหื้อเกิดความเสียหายแก่พระพุทธศาสนา ทั้งนี้ก็เพราะได้มีโอกาสแก้ไขปรับปรุงตนเองหื้อดีขึ้น แถมประก๋านนึ่ง เมื่อเฮาจะยกย่องว่าใผดี หรือจะติว่าใผชั่วช้า จุ่งยับยั้งชั่งใจ๋หื้อนักๆ เจ้นกั๋น บ่อั้นแล้ว ถ้าใจ๋โวยใจ๋เร็ว เจื้อง่ายจักเสียในภายหลัง ประก๋านต่อมา เป๋นป้อเป๋นแม่ เป๋นปู่ย่าต๋ายายก็อย่าหลงเจื้อลมปากของลูกของหลานนัก มากนัก จะไปนับได้นับเซ็น จะไปนับได้นับหื้อ ลูกนักหลานหลาย ก็ฮักหื้อมันถัวเฉลี่ย แบ่งปั๋นเต้าๆ กั๋น บ่เลือกตี้ฮัก บ่มักตี้จัง บ่ใจ้ว่า เออ ใก้ไหนก็เปียหั้นน่ะ บ่ใจ้แบบนี้ เพราะฉะนั้นทุกคนมีหัวจิตหัวใจ๋ มีความกึ๊ด มีวิจารณญาณ มีก๋านเสียใจ๋ดีใจ๋เหมือนกั๋น เพราะฉะนั้นเสียทรัพย์เสียเงินเสียทอง ได้รับความเสียใจ๋ในภายหลังก็ได้ แล้วก็ประก๋านต่อมาเป๋นผู้ใหญ่ มีอำนาจบังคับบัญชาคนอื่น ก็อย่าหูเบาเอาใจ๋โวยนัก เพราะผู้น้อยบางคนเป๋นผู้มีนิสัยชอบอิจฉาริษยาเปื้อนร่วมงาน เปื้อนร่วมหน่วยองค์กรเดียวกั๋น หันเปื้อนได้ดีทนอยู่บ่ได้ เป๋นรังเกียจเดียดฉันท์ เป๋นบ่ปอใจ๋ เป๋นอิจฉาต๋าฮ้อน บ่มีแป๋งใส่ บ่ใหญ่แป๋งเอา ชอบทะเลาะวิวาท เอากำเหนือไปใส่กำใต้ เป๋นผู้ใหญ่ ถ้าบ่เป๋นผู้ใหญ่ก็เสียไปเลย เสียผู้ใหญ่เลย ชอบยุยงเป๋นผู้เป๋นเจ้านาย หื้อหลงผิด อันเป๋นก๋านยืมมือผู้ใหญ่ ทำลายเปื้อนเพื่อหื้อต๋นได้ประโยชน์นักๆ ประก๋านต่อมาความหลงเป๋นอกุศลมูล รากเหง้าของความชั่วชนิดนึ่ง ในจ๋ำนวนอกุศลมูลนั้นมีสามอย่าง อันได้แก่ความโลภ เกิดขึ้นแล้วทำหื้อคนเป๋นผู้หันแก่ตั๋วจัด บ่ยอมเสียสละเอื้อเฟื้อเผื่อแผ่ สงเคราะห์เกื้อกูลใผคนใดคนนึ่งเลย ถ้าเสียแล้วบ่ยอมใผ ถ้าได้แล้วเต้าใดก็บ่ฮู้จักปอ ความโลภปาคนพบกับความหายนะมานักต่อนักหลายต่อหลายแล้ว ควรบรรเทาเสียด้วยก๋านอาศัยหลักความจริงของโลกเป๋นเครื่องพิจารณาว่าทุกสิ่งทุกอย่างบ่มีของเฮา บ่มีของเฮาของเขา เฮาก็ได้อาศัยอยู่เพียงระยะนึ่ง แล้วเฮากับสิ่งเหล่านั้นก็ต้องพลัดพรากจากกั๋นไป ความโกรธเกิดขึ้นแล้วทำลายสุขภาพ เมื่อมีใจ๋โกรธแล้วจะฮู้สึกมีความเร่าร้อนกระวนกระวาย อยู่บ่เป๋นสุข คนมีความโกรธจึงเหมือนกับคนถูกไฟเผา พระพุทธเจ้าตรัสเรียกความโกรธว่า โทสัคคิ โทสัคคิ ไฟคือโทสะ เพราะเผาใจ๋หื้อเกิดความร้อนรน ควรบรรเทาเสียด้วยขันติและเมตต๋า ความหลงเกิดขึ้นแล้ว ทำหื้อคนลืมเหตุลืมผล ดีชั่วผิดถูก โดยประก๋านทั้งปวง ทำหื้อจิตมืดมัว บ่คำนึงถึงผลเสียหายอันจะเกิดแก่ส่วนตั๋วและส่วนรวม เพราะฉะนั้นคนถูกความหลงครอบงำจึงทำความชั่วได้ง่ายทุกชนิด ควรบรรเทาเสียด้วยสติปัญญาอันรอบคอบ จะทำอะหยังทุกครั้งก็ต้องพิจารณาผลดีผลเสียเสียก่อน จึงก้อยทำ ต้องตัดสินใจ๋ บ่ใจ้สักแต่ว่าจะทำก็ทำ ซึ่งจะมีผลเสียมากกว่าผลได้ ผลร้ายมากกว่าผลดี ยึดต๋ามหลักพระพุทธพจน์ตี้ว่า นิสัมมะกรณังไสยโย พิจารณาก่อนจึงก้อยทำ ความโลภ ความโกรธ ความหลงสามอย่างนี้ ทำหื้อคนหลงลืมต๋นเพราะความเข้าใจ๋ผิด มักใจ๊อำนาจบ่เป๋นธรรม เช่น คนมีความโลภเป๋นนิสัย ก็มักจะเข้าใจ๋ว่าอำนาจเกิดจากวัตถุภายนอก จึงโลภหาวัตถุต่างๆ มารวบรวมไว้เพื่อสร้างอำนาจไว้แก่ต๋น หากพวกตี้มีความโกรธเป๋นนิสัย ก็มักเข้าใจ๋ว่าอำนาจนั้นเกิดจากความโหดร้าย ทารุณ หรือเกิดจากก๋านแสดงอำนาจข่มขู่คนอื่น หื้อกลัวเกรง ชอบหื้อพระเดชมากกว่าพระคุณ ผู้ตี้มีความหลงเป๋นนิสัย มักเข้าใจ๋ผิดในเรื่องบาปบุญคุณโต้ษต่างๆ เป๋นผลบาปผลบุญบ่มี จึงเป๋นเหตุหื้อผู้นั้นประพฤติชั่ว กระทำชั่วโดยบ่หวั่นเกรงต่อบาปอกุศล ซึ่งแท้ที่จริงแล้ว อำนาจวาสนาย่อมเกิดจากคุณงามความดีตี้ประพฤติปฏิบัติต่อผู้อื่น เมื่อเฮาบำเพ็ญความดีมานัก ประชาชนคนทั่วไปก็มีความเคารพนับถือ เทิดทูน ปู๋จา ยกย่องสรรเสริญ อันนี้แหละเรียกว่าอำนาจ หาเกิดขึ้นเพราะเหตุอื่นไม่ เมื่อสาธุชนท่านผู้ฟังตังหลาย ฟังรายก๋านเสียงธรรมก่อนหลับต๋าแล้วเป๋นจาใด ก็นำไปกึ๊ด นำไปพิจารณา ประกอบกับก๋านดำเนินชีวิต ย่อมบรรเทาจิตตี้โลภโกรธหลงหื้อเบาบาง ป้องกั๋นความประพฤติชั่วกั๋วบาป ทั้งตางก๋าย ทั้งตางวาจ๋า ทั้งตางจิตใจ๋ เว้นจากก๋านอู้ ก๋านทำเพื่อหันแก่ประโยชน์ตนและคนอื่น โดยตางบ่ชอบธรรม ย่อมประสบอิทธิผล คือลาภยศสุขสรรเสริญอันถาวรมั่นคงในปัจจุบันและในอนาคต จื้อเสียงเกียรติคุณก็จะปรากฏอยู่ต่อไป พระสัทธรรมกำสอนอันเป๋นสัจธรรมความจริง นำมาอู้เอิ้นเจริญปอนหื้อบรรดาญาติโยม หื้อเป๋นในก๋านดำเนินชีวิต หื้อถูกต้องถ่องแท้ สมคุณสมค่า ในฐานะตี้เฮาต้านตังหลายเป๋นพุทธศาสนิกชน ญาติโยมสาธุชนต้านผู้ฟังตังหลาย อันความสบายกับความบ่สบาย สองอย่างนี้ขึ้นอยู่กับใจ๋ ถ้าใจ๋ยิ่งกั๋ว ใจ๋ยิ่งหวาดผวา ใจ๋ยิ่งกั๋ว ยิ่งเสียว สยดสยอง ใจ๋ยังลังเล ใจ๋ยังฟุ้งซ่าน ใจ๋ยังวิตกกังวล ใจ๋ยังหวั่นไหวรวนเร ใจ๋ยังดิ้นรนกวัดแกว่ง ใจ๋ยังหาหลักยึดมั่นบ่ได้ ใจ๋ยังหวาดระแวง ใจ๋ยังหงุดหงิดสับส่าย ใจ๋ยังวุ่นวายสับสน อย่างนี้เรียกว่าใจ๋ยังบ่สบาย ลมหายใจ๋เข้าออกบ่คล่อง ถ้าใจ๋กั๋ว ใจ๋บ่หวาดผวา ใจ๋บ่หวาดเสียวสยดสยอง ใจ๋บ่ลังเล ใจ๋บ่ฟุ้งซ่าน ใจ๋บ่วิตกกังวล ใจ๋บ่หวั่นไหวรวนเร ใจ๋บ่ดิ้นรนกวัดแกว่ง ใจ๋มีหลักยึดตี้แน่นอนแล้ว ใจ๋หมดความหวาดระแวง ใจ๋ปราศจากความหงุดหงิดสับส่าย ใจ๋ปราศจากความวุ่นวายสับสน อย่างนี้เรียกว่าใจ๋ยังบ่สบาย ลมหายใจ๋เข้าออกบ่คล่อง ถ้าใจ๋บ่กั๋ว ใจ๋บ่หวาดผวา ใจ๋บ่หวาดเสียว ใจ๋สยดสยอง ใจ๋ลังเล ใจ๋ฟุ้งซ่าน ใจ๋บ่วิตกกังวล ใจ๋บ่หวาด บ่หวั่นไหวรวนเร อันนี้ถือว่าความสบายใจ๋ ความสบายใจ๋เป๋นยอดปรารถนาของมวลสัตวโลก จะอู้จะกึ๊ดอะหยังก็ขอหื้อได้รับความสบายใจ๋ จะลำบากยากเข็ญอย่างใดก็ขอหื้อสบายใจ๋ จะเหน็ดเหนื่อยเมื่อยล้าอย่างใดก็ขอหื้อสบายใจ๋ จะสิ้นเปลืองทรัพย์สินเงินทองอย่างใดก็ขอหื้อสบายใจ๋ จะเสียเลือดเนื้อเจื๊อไขอย่างใดก็ขอหื้อสบายใจ๋ จะทนทุกข์ทรมานเพียงใดก็ขอหื้อสบายใจ๋ จะอดอยากปากแห้งอย่างใดก็ขอหื้อสบายใจ๋ จะถูกด่าถูกว่าประณามหยามเหยียดอย่างใดก็ขอหื้อสบายใจ๋ จะเจ็บไข้ได้ป่วย บาดเจ็บล้มต๋ายอย่างใดก็ขอหื้อสบายใจ๋ สรุปแล้วเป้าหมายอันสูงสุดของมวลสัตว์ทุกรูปทุกนาม อยู่ตี้ความสบายใจ๋เพียงนึ่งเดียวเต้านั้น ญาติโยมต้านสาธุชน ต้านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำค่ำคืนของวันอังคารตี้ 26 อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท สาธุยกเอาอรรถธรรมกำสอนเหล่านี้ มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมตี้ฟังกั๋นอยู่ตางบ้าน เป๋นอาหารใจ๋ทุกค่ำทุกคืน ต้องของแต่ละคืนแต่ละคืน เพราะฉะนั้นเปิ้นถึงว่าบางสิ่งบางอย่างนั้น เปิ้นกล่าวเอาไว้เป๋นข้อเตือนจิตสะกิดใจ๋ ว่าทุกคนทุกท่านเกิดมา คนจ๋นคนรวย คนสวยรูปลักษณ์ คนใหญ่ฮ่างยักษ์ คนยศศักดิ์หนา พ่องงามเลิศล้ำ พ่องดำเหมือนก๋า ก็มรณาเหมือนกั๋นเน่อเจ้า กึ๊ดฮอดบุปผา ลูกสาวแม่เบ้า ไปไหนกะ ใผหันก็เมาแวดซ้อง เพราะบุปผานางรูปร่างอี่น้อง ขาวบางร่างน้อยสูงเหี่ยว อนงโก่งก๊อม แวดล้อมต๋าเขียว ใผมาหยอกเคียว บ่เหลียวผ่อหน้า อยู่มาปี๋ป๋าย ต๋ายถูกเปิ้นฆ่า ละแม่มารดาโศกตุ๊กข์ เนตรนองน้ำต๋า โศกาบ่มสุข เจ้าจุกนั่งไว้นั่งไห้ตึงวัน อู้กั๋นบ่แล้ว อี่แก้วปู่จั๋น งามเลิศลาวัณ เหมือนจั๋นทร์ส่องหน้า อยู่มาก็ปี๋ป๋าย ต๋ายเป๋นผีบ้า แก้ผ้าขึ้นกองล่องกอง ป้อแม่ของเจ้านั่งโศกเหงาหมอง ทรัพย์สินเงินทอง ยาจ๋นปอเสี้ยง ยาจ๋นปอเสี้ยง ไม้ไฮกับจ๊าง แม่ฮ้างกับหนาน งูกับปังปาน แม่มารกับส้ม ลมกับฟ้า หน้ากับต๋า หมากับแมว แอวกับเตี่ยว เสี่ยวกะสหาย หลายกับน้อย สายสร้อยกับคอ หมอกับไข้ ไส้กับอาจ๋ม ผมกับหัว เสือกับป่า สลากับเฮือน เดือนกับดาว สาวกับบ่าว อาวกับอา ป๋ากับน้ำ ลำกับวิด อิดกับหิว สิ่วกับหน้า สิวกับหน้า ป้ากับลุง สูงกับต่ำ ค่ำกับเจ๊า เข้ากับไห ใสกับขุ่น ฝุ่นกับดิน หินกับห้วย ก้วยกับละอ่อน หย่อนกับยาน หลานกับคนเฒ่า ของตี้เป๋นศัตรูกั๋น เปิ้นบอกว่า กากับนกเก๊า จิ๊นเน่ากับหนอน งูกับปังปอน หนอนกับนกไส้ มันกับศัตรู อยู่กั๋นบ่ได้ บ่มีวันใดร่วมมิตร อิทธีนารีบ่ดีใกล้ชิด มันจั้งผิดห้องแหวกแนว งูกับเขียดน้อย ไก่น้อยกับแหลว หนูกับแมว บ่ดีร่วมห้อง จักเข็บแมงเบา บ่ดีถูกต้อง มันจั้งเจ็บในปวดร้าว อันนี้เปิ้นฮ้องของศัตรูกั๋น ของกู้กั๋น แล้วก็ค่าวฮ่ำเรื่องคนต๋าย ตังหลายก็ทราบแล้ว เพราะฉะนั้นเอาไปพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตของเฮาแต่ละคนแต่ละท่านว่า บ่ดีอวดอ้างสรรพคุณ บ่ดีทำบุญเอาหน้า บ่ดีนั่งท่าคนเมา บ่ดีแยงเมียคนอื่น บ่ดีตื่นข่าวลือ บ่ดียื่นเอามือจกปาก บ่ดีทำบาปเป๋นประจ๋ำ บ่ดีเอาคำหื้อลูกเล่น บ่ดีเอาคำหื้อลูกเล่น บ่ดีตื่นเต้นจ๋นลืมตั๋ว บ่ดีปึ๊ดหลัวก่ายข้าม บ่ดีเข้าถ้ำคนเดียว บ่ดีเอาเคียวหื้อละอ่อนเล่น บ่ดีหลีกเว้นสังคม บ่ดีเอาถันหื้อผู้สามีกาบ บ่ดีโอดลาภใก้แม่ชี บ่ดีอ้างผีเป๋นใหญ่ บ่ดีอยู่ใก้อันธพาล บ่ดีสาบานบ่อยๆ บ่ดีแก๋งหอยวันศีล บ่ดีโกงกิ๋นของหน้าหมู่ บ่ดีผูกอู่บนเก๊าไม้ บ่ดีเล่นพายอย่างเปิดเผย บ่ดีทำเฉยต่อโรค บ่ดีแป๋งโต้ษใส่คนดี บ่ดีเสียผีเก้าค่ำ บ่ดีเหยียบย่ำตำรา บ่ดีเยียะนาใก้ป่าเหี้ยว บ่ดีเอาเสี่ยวในเวียง บ่ดีเอาผ้าเหลืองปกต๋อ บ่ดีหื้อเป๋นหมอ บ่ดีขอเป๋นแก่ บ่ดีแห่กั๋นเลี้ยงเป็ด บ่ดีจ่อมเบ็ดมาเลี้ยงแขก บ่ดีแบกด้ามไม้เลี้ยงขาวจาวเฮือน บ่ดีต๋ามเตียนแข่งฟ้า บ่ดีขี่ม้าแข่งตะวัน บ่ดีอู้กั๋นในตี้ซุ่มมืด บ่ดีไขกำพืชตั๋วเก่า บ่ดีข่มเหงผู้น้อย บ่ดีใส่สร้อยตอดแห บ่ดีสะระแหน่เรื่องคนอื่น บ่ดีสูบยาขื่นก๋างคนหลวงคนหลาย บ่ดีทำลายของบ่าเก่า บ่ดีเอาเม็ด ใส่แก่นต๋า บ่ดีเล่นหมา หมาเลียปาก บ่ดีเล่นสาก สากบุบหัว บ่ดีเล่นคนอื่นจ้างไล่ตี๋หัว อันนี้เป๋นกำสอนตี้ต้านกล่าวเอาไว้ ก็ก้อนไก๊เอามาสาธก ยกหื้อบรรดาญาติโยมได้ยินได้ฟัง รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนจะนำรายก๋านจากต้านไปก็ขอประชาสัมพันธ์ข่าวสารงานบุญเน่อ โดยว่าคณะสงฆ์วัดพระพุทธบาทตากผ้า จะได้ทำก๋านประชุมเพลิงสรีระร่างสังขาร ด็อกเตอร์พระอาจารย์สิงห์ทน นราสโภ อดีตเจ้าอาวาสตางอำเภอเจียงดาวเนาะ วัดหลวงเจียงดาว ได้เถิงแก่มรณภาพไป บัดนี้สมสมัยได้เวลา คณะสงฆ์คณะศิษย์จะได้มีก๋านประชุมเพลิงสรีระร่างสังขาร ในวันตี้ 6 เดือนสิงหาคม ณ วัดพระพุทธบาทตากผ้า บ่เต้าแต่นั้นวันตี้ 10 สิงหา งานทำบุญอายุวัฒนมงคล ต้านพระครูพิสุทธิ์ธรรมสุนทร เจ้าอาวาสวัดบ้านใหม่ปวกพยอม ตำบลนครเจดีย์ อำเภอป่าซาง อายุวัฒนมงคล 60 ปี๋ ญาติโยมตี้มีความใก้ชิดสนิทสนม คุ้นเคยเคารพนับถือ ก็ไปกิ๋นไปตานตวยกั๋นเน่อ วันตี้ 10 สิงหา วันตี้ 17 สิงหา คณะสงฆ์ศิษยานุศิษย์วัดพระพุทธบาทตากผ้า จะได้มีก๋านทำบุญครบรอบชาตกาล 124 ปี๋ 125 ปี๋ ครบรอบมรณภาพ 38 ปี๋ ในพระเดชพระคุณท่านเจ้าคุณพระสุพรหมญาณเถร ครูบาพรหมมา พรหมจักโก มหาเถราจารย์ผู้ทรงวิปัสสนาญาณ ได้เถิงแก่มรณภาพไปได้ 38 ปี๋ ยาพระคุณท่านยังอยู่ก็ 125 ปี๋ อันนี้ญาติโยมตี้มีความใก้ชิดเคารพเลื่อมใสก็ไปกิ๋นไปตานตวยกั๋นได้เน่อ แล้วก็งานทำบุญฟังเตสน์ฟังธรรมประจ๋ำสถานีคลื่น 96 ของเฮาก็ทุกๆ วันพระ วันพระตี้จะเถิงนี้คือวันพระตี้ 28 เดือน 10 เหนือแรม 15 ค่ำ ท่านพระมหาอำนวยปัญญาวชิโร วัดพระสิงห์หลวงเมืองเจียงใหม่ เป๋นองค์เตสน์ ญาติโยมก็สามารถร่วมทำบุญ เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมได้ สำหรับอาตมาภาพนั้นจะเตสน์วันตี้ 15 กันยา เดือน 12 ดับ เดือน 12 ดับ ญาติโยมสาธุชนใค่เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมก็แจ้งความประสงค์ได้ตี้สถานีวิทยุคลื่น 96 กับครูบาอาจ๋ารย์ได้ทุกรายก๋าน อาตมาภาพก็ตั้งกัลยาณจิตว่าจะได้เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรม ตลอดวันพระ 13 วันศีล 13 วันพระ วันพระละ 100 รวม 1,300 บาท จะน้อมเกณฑ์เวรถวายในวันออกพรรษา 10 ตุลา 2565 ซึ่งวันนั้นหลวงปู่ท่านพระครูวิสิทธิ์ศีลาภรณ์ เป๋นองค์เตสน์องค์เตสนา ญาติโยมก็ฮ่วมกิ๋นฮ่วมตานได้เน่อ แล้วก็วัดจ๊างก๊ำเจิญร่วมทำบุญเป๋นเจ้าภาพตานกฐินสามัคคี ปี๋นี้ก็โยมแม่จันทุดา จันสุดา ขันติธารางกูร เป๋นต้นเป๋นประธาน จะได้นำผ้ากฐินทานสามัคคีมาถวาย ณ ที่ชุมนุมสงฆ์วัดจ๊างก๊ำในวันตี้ 13 ตุลา 13 ตุลาเป๋นวันสวรรคตในหลวงรัชกาลตี้ 9 พระภูมิพลอดุลยเดชมหาราช ก็ญาติโยมมีโอกาสก็ร่วมกั๋นได้เน่อ จ๋ำนวน 2,565 ก๋อง จ๋ำนวน 2,565 ก๋อง ก๋องเพชรก๋องละ 500 ก๋องทองก๋องละ 300 ก๋องเงินก๋องละ 200 นอกนั้นก็ต๋ามเจตนา วันตี้ 13 ตุลาเน่อ มีโอกาสก็ร่วมบุญร่วมกุศลกั๋นได้ 13 ตุลาทอดกฐิน ณ วัดจ๊างก๊ำ น้อมเอิ้นเจริญปอนเน่อ ญาติโยมสาธุชนตี้อยู่ตางบ้าน ฟังรายก๋านนี้ไป เป๋นจาใด น้อมเอิ้นเจริญปอนโทรศัพท์มาได้เน่อ 061 547 6539 061 547 6539 อยู่จุดไหนม่องใด สายสองสายก็ยังดี เหลือเวลาแถม 3 นาทีเน่อ มีโอกาสก็ทักทายโทรศัพท์มากั๋นได้ ภาคก๋างวันก็ปะกั๋น วันจันทร์ วันอังคาร วันพุธ วันพูกแห่งวันเนาะ พูกแห่งวันก็จะได้ปะกั๋นภาคบ่าย บ่าย 2 เถิงบ่าย 3 ก๋างค่ำก๋างคืนก็อาจจะมีงานทำบุญตี้ไหนตี้นึ่งก็ขออนุโมทนาร่วมบุญเนาะ เจริญพรแม่สมศรี นมัสการเจ้าค่ะ แม่ฟังท่านอยู่เสมอนะเจ้า เจ้า อนุโมทนา ใจ๋เจ้าทุกๆ วันนะเจ้า อนุโมทนาเนาะเจ้า เจ้า นมัสการเจ้า เจ้า เจริญพร แม่สมศรี หนองกอก แม่แตง เป๋นสายตี้นึ่ง ฟังกั๋นทุกรายก๋านทุกวันเนาะ ทั้งนี้ทั้งนั้นก็ถ้าบ่ได้ไปไหนก็โทรศัพท์ทักทายกั๋นมาได้ เหลือเวลาอีก 2 นาทีเนาะ เจริญพร นมัสการเจ้า ปี้น้องปางก่อตันเนาะ โอ้ย มาอู้เก่งแต๊เก่งว่า ว่าไปเรื่อยๆ นะแม่เอ๋ย เอ้อ ก่อนไก่เน็ตก็น่ะ ฟังกั๋น กำเดียวก็ได้ไปลงกิ๋นลงตานโดยเนาะ เจ้า มันได้ลองไปโคราชแล้วเนาะ ไปแล้ว ไปแล้วกะ อันแม่ของอายุ 90 แล้วเนี่ยค่ะ น่ะ เฝ้าอรหันต์ตี้บ้านเนาะ เจ้า เจ้า อาบน้ำอาบน้องให้เรียกอะ เจ้า เจ้า เอาละ เป๋นก๋ำลังใจ๋นะแม่เนาะ เจ้า เจ้า เจริญพร เอา แม่น้อมต้าจ๊างเนาะ เจ้า ฟังอยู่เนาะ ฟังตั้งแต่กี้แล้วเจ้า ไปไสลำไยเขาเนี่ย ไป แล้ว คนเน่า คนจะบ่มีแล้ว ลำไยก็ถูกแต๊ หมดเลย เป๋นก๋ำลังใจ๋เนาะ เจ้า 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 เจริญ น้ำใจ๋เจ้า เจ้า เจ้า โมทนา โมทนา เจ้า โยมแม่อำพร แม่ห้อยเงิน เอาเจ้าฟังอยู่เนอะ บ่ได้ฟังมันพระอาจารย์หลายวัน มันงานเขาจำได้เห็นอาทิตย์ อาทิตย์ฝ่ายแล้ว งานในหมู่บ้านน่ะ เจ้า มันมีการตีบ้านเจ้า เจ้า เรียบร้อยไปแล้วเนาะ เจ้า เดี๋ยวนะ เดี๋ยวถ้าอาจารย์กระดุมเนี่ยไปเทศน์ถวายเลย มันก็ฟังอาจารย์จักหลายวันนะ เจ้า เจ้า โมทนาเนอะเจ้า เจ้า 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 เจริญพร เอาละ ญาติโยมสมสมัย ได้เวลาส่งรายการครูบาอาจารย์ตนอื่นเนอะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน สัตตา โสตถี ภะวันตุ โว อายุ วัณโณ สุขัง พลัง ขอ ใหญ่คับฟ้า แต่ยังเล็กกว่าฟ้าลง ตึกโตโอโถง สุดท้ายนอนลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อ